ไปอันน่ะ ไปใส่บาตรบ่ อันหมายถึงว่าตอนใส่บาตรกับแม่น้อยนั่นนะ บ่ได้ถาม มื้อคืน มื้อเช้า เช้าของมื้อวาน มื้อวานใช่ไหม เห็นนั่นมาถ่าใส่บาตรอยู่บ้านแม่น้อยนั่นนะ อาตมาบ่ได้ถามบ่ทัน เห็นนั่นใส่แว่นตาดำบ่ แว่นตากรองแสงนะ ปกติก็จั่งบ่เห็นอันนั้นน่ะ ไปหยัง ไปประชุมหรือไปโรงเรียนบ่ โอ้ ไปโรงเรียน ไปแต่เช้า อาตมาเห็นนั่น ยายที่อยู่หน้าโรงเรียนที่ลาวใส่บาตรนั่นนะ ลาวว่าอันเฒ่ายายที่ลาวเป็นแม่ของอันครูที่ลาวมาเลี้ยงหลานนั่น ที่ลาวมาใส่บาตรประจำนั่น ลาวว่าอันลูกสาวลาวนั่นเป็นครูนั่นไปประชุมนะ ลาวเลยบ่ได้ออกมาใส่บาตร อาตมาคิดว่าแต่ครูแขกไปอันประชุมนำเขาเจ้าบ่ซั้นดอก เพราะว่าครูบ้านค้อนำกันนะ เห็นใส่ ปกติก็จั่งบ่ทันได้ไปโรงเรียนง่ายปานนั้นนะ ช่วงใส่บาตรประมาณเกือบโมงหนึ่ง เกือบโมงหนึ่ง อาตมามาตั้งแต่บิณฑบาต ขึ้นมาฮอดบ้านแม่น้อยก็ประมาณ 6 โมง 55 โดยประมาณ ประมาณทุกมื้อ ประมาณนี้แหละ บ่ทันพอโมงหนึ่งอยู่ คืออันนี้ คือหลงอันช่วงเข้าพรรษาปีกายนี่ พากันมาจำศีลบ่ได้ครบพรรษาเด้เนาะ แม่นบ่ เขายิงกันแม่นบ่ แม่น้อย แม่นบ่ เขายิงช่วงตอนช่วงเข้าพรรษา อันจักมื้อแล้วเขาเจ้ายิงกัน พากันจำศีลได้จัก โอ้ ประมาณสองศีลโดยประมาณเนาะ บาดนี้พากันจำศีลได้ผู้ละจักศีลเข้าพรรษา ขาดสามศีลที่บ่ได้มาน่ะบ่ เอ้า เขายิงแล้วก็พากันเข้ามาบ่บาดนี้ จั่งค่อยสิพอได้หลายศีล เพราะว่าเข้าพรรษาได้ประมาณสองศีล บาดนี้เขาเจ้ายิงกัน ยิงกันบาดนี้ ช่วงเขาเจ้าเซายิงกันบาดนี้ จั่งค่อยก็พากันเข้ามาบ่ เข้ามาอีก โอ้ เข้ามาสองรอบ รอบแรก รอบต้น เพราะว่าอาตมาปรากฏจำได้คร่าวๆ อยู่ว่า เฮ็ดหม่องพักห้องแถวนี่นะ แล้วบาดนี้ คือจั่งโยมพากันมาจำศีล อันมาอยู่มาพักนี่ คือจั่งเต็มทุกห้องอยู่นะ เต็มทุกห้องอยู่ บาดนี้คือจั่งอันว่ายิงกันนะ อาตมาลืม ประมาณ 5 มื้อ 24 ฮอด 28 บ่ เอ้ย 29 ประมาณนี้ละ ประมาณนี้ ก็เลยพากันบ่ได้ครบพรรษาซ้ำนะ บ่ได้ครบพรรษา คันแม่นพระก็คือแตกพรรษา แตกพรรษาหนี แหกพรรษาหนี ภาษาพระเพิ่น ปีนี้จะค่อยเอาใหม่นะ คันเขาเจ้าบ่มีปัญหาอันใดกัน ก็คือจะค่อยมาเอาใหม่นะ ชวนโยมต้อย โยมต้อยมาเอาใหม่ มานอนอยู่วัดมื้อหนึ่งคืนหนึ่ง มาหัดนอนบำเพ็ญเนกขัมมะบารมี ส่วนแม่กี้นี่คือสิบ่ได้มาดอก แม่กี้นี่คือสิมันยากเหลือคือนะ ไปหาเห็ด ม่วนหาเห็ด มื้อหนึ่งเห็นเพิ่นไปหาเห็ดอยู่แถวๆ อันเขื่อนวังใหญ่ ทักลาวอยู่ ลาวว่า เห็ดอันใดดอก มันคือจั่งเห็ด คือเห็ดผีเบื่อนี่ ลาวก็เก็บใส่ในกะต่าลาว บ่แม่นเห็ดระโงกนะ เห็ดนั่นคือในหนังในการ์ตูนน่ะนะ มี ลาวก็ว่ามันกินได้ ลาวว่าเห็ดอิหยังดอก อาตมาหลงนะ มีหลายเห็ด ลาวไปหาเก็บเห็ด แต่ว่าบ่แน่เด้อ ลางเทื่อลาวเข้ามา แต่ว่ามันอยู่ไกลคือว่าล่ะ อยู่ไกล ไกลก็แล้วแต่ศรัทธา แล้วแต่ผู้ใดมีกำลังอินทรีย์นะ คันแม่นมันมา มันไกล ก็เอาอยู่วัดใกล้ๆ นะ พอได้เฮ็ดนะ พอได้เฮ็ด พอได้ทำ จำศีล เนกขัมมะ ปัญญา บารมี ลองหัดเข้ามาจำศีลอุโบสถ แล้วก็นอนวัดเบิ่ง มันสิมีความรู้สึกจั่งใดนะ ผู้ใดบ่เคยมานอนวัด สิคิดฮอดเฮือน คิดฮอดเวียกแฮงบ่จั่งซี้นะ มานอนอยู่ เห็นบ่ คือจั่งอัน ยายอันแม่ของอาจารย์ตี้มานอนอยู่ได้ประมาณ 6 มื้อบ่นะ ลาวคือสิอุกอั่งหลายเติบอยู่ดอกนะ ลาวก็จั่งค่อยอยู่บ่ได้นะ แต่ว่าอยู่เฮือนนี่ก็ทุกข์แฮงเด้ เว้าเรื่องของอันแม่ของอันอาจารย์ตี้ก่อน อยู่เฮือนนี่ก็ทุกข์ ทุกข์เพราะว่าผัวตีนะ จะได้บั้นปลายชีวิตมานี่ ทีแรกอยู่นำกัน จนลูกใหญ่ จนเขาเจ้ามีครอบมีครัวแล้วก็ เขาเจ้าก็ผู้หนึ่งก็ได้บวชนะ คืออาจารย์ตี้ ผู้เพิ่นเคยมาจำ มานอนพักอยู่กับอาตมา สมัยปีก่อนปีกายพุ้นนะ หลายปีแล้ว มาอยู่บ้านลาวอยู่นี่ อยู่อันกันทรลักษ์นี่ อำเภอกันทรลักษ์นะ ลาวมาเยียบบ้าน ลาวก็มาพักนำอาตมา บ้านจะได้อัน ช่วงบั้นปลายนะ ช่วงอายุหลาย จะใช้คำว่าอายุหลายบั้นปลายนะ อายุ 60 กว่าปีนะ 60 70 ปี ถือว่าเป็นบั้นปลายชีวิต จะได้ผัวกินเหล้า กินเหล้าแล้วก็ตีเมียจั่งซี้นะ ลูกบ่ทนห้าม ห้ามก็บ่ฟัง แนวกินเหล้าเนาะ ก็เที่ยวแต่มาตีกัน ยายลาวก็สู้บ่ได้ติล่ะ ยายลาวเป็นผู้หญิงเนาะ พ่อใหญ่ตีลาว ไปมาเนี่ยเขาเจ้าก็จับแยก เขาเจ้าก็สิหย่ากันน่ะนะ บาดนี้ ก่อนจะฮอดจุดนั้น บาดก็คือเอาไปเสี่ยงซะก่อน เอายายนี่ไปเสี่ยงซะก่อน เสี่ยงอยู่นำบ้านลูกแหน่ อยู่นำหั้นอยู่นำนี่แหน่ ไปอยู่นำบ้านลูกมันก็บ่ใหญ่ บ้านเขาเจ้าก็มีครอบมีครัวเนาะ ไปอยู่นำบ้านลูก เขาเจ้าก็มีครอบมีครัว ก็มีหลาน บ้านเนี่ยมันคล้ายๆกับว่ามันบ่เป็นตาอยู่ คล้ายๆกับว่ามันเป็นส่วนเกินน่ะนะ บางครั้งมันก็ลูกเจ้าของก็จริงอยู่ ญาติพี่น้องก็จริงอยู่ แต่ว่าเฮาบ่เคยไปอยู่นำเขาเจ้านะ เขาเจ้าอยู่ส่วนตัวเขาเจ้า บ้านเขาเจ้าก็บ่ใหญ่จั่งซี้นะ คันเฮาผู้ที่เป็นแม่ เป็นยายไปอยู่นำเขาเจ้า มันก็บ่คืออยู่บ้านเจ้าของนะ บ้านเจ้าของมันอยากนอน อยากเฮ็ดนั่นเฮ็ดนี่มันก็เฮ็ดได้ แนวเคยอยู่มาตั้งแต่มีครอบมีครัว สร้างครอบสร้างครัวมาตั้งแต่ทีแรกอะนะ ก็บ้านเจ้าของมันเป็นบ้านที่เคยอยู่ มันก็คุ้นเคย แล้วก็อยู่ม่วนนะ อยู่ง่าย บ้านนี่ก็บ่คิดว่าจะมีปัญหานะ เอาไปมามีปัญหาก็เลยไปอยู่นำลูกซะก่อน พอได้บ่ถืกผัวตีจั่งซี้นะ ลูกเอาไปเสี่ยง เอาไปแยกออกจากกัน ว่าซั่น โอ้ ก็เลยโตนแม่นะ ไปอยู่บ้านก็หนหวย มันก็บ่เป็นตาอยู่ประมาณนี้นะ เพราะว่ามัน เขาเจ้าก็มีลูกมีหลานคือว่านั่นล่ะนะ มันหลาย เฮือนก็บ่ใหญ่ประมาณนี้นะ ผู้เฒ่าไปอยู่นะ เอาไปมานี่ก็บ่มีแนวเฮ็ดจั่งซี้นะ บ้านลูกชายนี่ ผู้ที่เพิ่นบวชนี่ ก็คิดอยากให้แม่นี่เข้าวัดซะ หาหนทางให้ เพราะว่าบ่เคยเข้าวัด ลูกชายบวชจักพรรษา บวชประมาณ 14 บ่ 13 14 พรรษาแล้วเด้นะ ลาวไปอยู่อันมุกดาหารนะ ไปอยู่มุกดาหารสาขาวัดพระพงษ์นี่แหละ ไปเป็นนั่นเลขา เป็นรองเจ้าอาวาสอยู่พุ้นนะ สมัยนี้ลาวก็เคยอยู่แต่แถวนี่แหละ อยู่วัดถ้ำอยู่นำกัน เคยมาเฮ็ดโบสถ์ซอยกัน สมัยแต่กี้มากับอาจารย์น้อย เป็นหมู่กันกับอาจารย์น้อยพาสั้นน่ะนะ สมัยแต่กี้นั่น จะค่อยฮู้จักคุ้นเคยกัน แต่ลาวบวชบ่ทันโดนแต่กี้นะ ก็มาซอยมัดเหล็ก ซอยเทคาน ซอยเฮ็ดโบสถ์ซอยกัน เที่ยวไปเที่ยวมา ไปมานี่ก็ไปอยู่หั้นอยู่นี่แหน่นะ ก็ไปถืกอยู่ทางมุกดาหาร ก็เลยอยู่พุ้นนะ บาดเวลาเที่ยวมาเยี่ยมบ้านก็มาพักนำอาตมาจั่งซี้นะ เวลาสิเมือก็ไปขึ้นรถอยู่น้ำยืน ไปขึ้นรถตู้นะ ให้พ่อใหญ่หลายไปส่งขึ้นรถตู้อยู่น้ำยืน แล้วก็ขี่เข้าเมืองอุบล ลงขนส่งอุบล แล้วก็ต่อไปมุกดาหารนะ เมือรถตู้ก็ง่าย แต่ว่าตอนมานะ เทื่อก็ให้โยมเขาเจ้ามาส่งจั่งซี้นะ บาดนี้ก็เห็นแม่ถืกมีปัญหาแนวนี้ ช่วงบั้นปลาย บอกพ่อ พ่อก็บ่ฮู้เรื่องติล่ะ บาดแนวเหล้าเนาะ เหล้ากินมันถืกช่วงเสื่อมซะ ถืกขาเสื่อมของอันนั้น จะได้ผู้เฒ่าก็เปลี่ยนเป็นแบบใหม่ไปเลย เฒ่ามาบ่แม่นสิฮู้จักกัน เห็นโทษเห็นภัยมันจั่งซั้นนะ เอาไปมาเสียคนช่วงบัดเฒ่าจั่งซี้นะ บ้านลูกชายก็อยากให้แม่นเข้าวัด หัดเข้าวัดนะ พอได้เตรียมโตนะ ใช้คำว่าเตรียมโตซะนะ เตรียมโต ปฏิบัติธรรมจำศีลแล้วก็นะ เตรียมตัวไปสู่โลกหน้า ก็คิดหน้าคิดหลัง ก็คันสิเอาไปอยู่วัดที่เพิ่นอยู่นำอยู่พุ้นมุกดาหารนะ มันก็คล้ายๆ กับว่ามันก็สิ ลาวก็สิย้านแม่ลาวอยู่บ่ได้นะ มันบ่มีหม่องอยู่ หมายถึงว่าบ่มีหมู่อยู่วัดอยู่วา อยู่นี่มันมีโยมแม่อาตมานะ คิดว่าคือสิเอามาฝากไว้อยู่นำกัน พอได้มีพี่เลี้ยงซะ ใช้คำว่าจั่งซี้นะ เพราะว่าคนบ่เคยเข้าวัดไปนอนวัดไปปฏิบัติธรรมนี่ จับไปอยู่วัดเลย บ่มีหมู่นี่ บ่มีพี่เลี้ยงนี่ เหงา อยู่บ่ได้จั่งซี้นะ ลาวก็คิดจั่งซี้ล่ะ คิดว่าอยู่นี่มีโยมแม่อาตมาอยู่ ก็เลยเอามาอยู่นำ เอามาฝากนำ พอได้ฝึก พอได้หัด พอได้เป็นเด็กวัดคือว่านั่นล่ะ ลาวว่า พอได้เป็นเด็กวัดนำอาจารย์ว่าซั่น มาอยู่ได้จักมื้อ หกมื้อนะ กำลังของลาวมันก็ได้ส่ำนั้นนะ เพราะว่าบ่เคยหัดจำศีลมาก่อน บ่เคยหัดนอนวัดมาก่อนจั่งซี้นะ เอามาอยู่เลย ห้วย ส่ำเอามาบวชเลยเด้ ส่ำเอามาบวชนะ ส่ำเอามาบวชเลย คันเคยฝึกหัด เคยมีนิสัย เคยคิดว่าอยู่วัดจำศีลแล้วก็ต้องเฮ็ดจั่งซั้นจั่งซี้นะ หัดทำวัตรสวดมนต์นะ แม่นสิบ่ได้ ยามบ่ได้รวมนะ อยู่ส่วนโตก็ฮู้จักอ่านหนังสือธรรมะจั่งซี้นะ หัดฟังเทศน์จั่งซี้นะ หัดย่างจงกรม หัดนั่งสมาธิ นี่ คันมีพื้นฐานแนวนี้ มันก็อยู่ง่ายนะ เพราะว่าการอยู่วัดนี่ มันก็บ่คืออยู่บ้านเนาะ อยู่บ้านมันก็อาศัยเฮ็ดเวียก เฮ็ดกับข้าว หดหั้วหดสวนจั่งซี้นะ มันก็พออยู่ม่อมมื้อไป แล้วก็ย่างเลาะเบิ่งเฮือนเบิ่งไฮ่ มันก็พอแล้วไป มื้อหนึ่งก็อยู่แนวนั้น แต่ว่าบาดมาอยู่วัดบาดนี่ มันก็บ่ได้ทำกิจในส่วนนั้น บาดมันก็ต้องมาอาศัยกิจนะ กิจก็คือหมายถึงว่าการหัดทำวัตรสวดมนต์ บทใดที่บ่ทันได้นะ เพิ่นก็ว่าให้ฝึกหัดนะ ฝึกหัด ตัวนี้หมายถึงว่าเอาเข้าไปจำไว้อยู่ในใจนะ เอาเข้าไปไว้อยู่ในระบบสัญญา ระบบสมองนะ ไปจำไว้อยู่ในใจ เขาเอิ้นท่องจำ บทใดที่บ่ทันได้นะ ก็เป็นกิจวัตรอันหนึ่งที่มาใช้ชีวิตอยู่ที่วัด ก็เฮ็ดม่วนหมู่นี้ จั่งค่อยจะสามารถอยู่ได้นะ ก็สิมาอยู่ซื่อๆ เลยนี่ ใจเฮานั่นน่ะ มันพาทุกข์วุ่นวาย มันอยู่กับความสงบบ่ได้ อยู่กับความสงบบ่ได้ แล้วก็ เวลามันว่างมา ตัวนี้เว้าข้อปฏิบัติการอยู่ที่วัด อยู่ไสก็ซ่าง คันเรียนรู้วิธีการอยู่ได้นี่ ต่อไปนี่สิอยู่ง่าย อยู่ไส อยู่โรงพยาบาล ไปเยี่ยมบ้านเยี่ยมเรือน ต่างถิ่นนะ เฮาก็สามารถอยู่ได้ คันเรียนรู้เกี่ยวกับเรื่อง เบิ่งความคิดเจ้าของแล้วก็น้อมสติ หางานให้เฮ็ดนะ ที่มันเป็นประโยชน์นะ ตัวนี้เป็นงานในธรรมะนะ ก็หัดอ่านตำราประวัติ คือเห็นบ่ คือแม่แอม ลาวก็นะ ลาวก็มีแนวอยู่ของลาว ลาวก็ตัดหญ้า ตัดหญ้าสร้างบุญ แล้วแต่คนสิเฮ็ดเด้ ตัวนี้เป็นเรื่องกิจนะ มาอยู่วัดนี่ก็ต้องหาวิธีการเฮ็ด บ่แม่นเรื่องของความดุ ความอิหยังดอกนะ มันเป็นเรื่องของผู้ใดที่ฉลาด ในการจะหาอุบาย หาแนวจับซะ หาแนวจับนะ จั่งค่อยสิบ่วุ่นวาย ค่อยสิบ่ทุกข์ สิไปนั่งอยู่อันหม่องเดียวเลย ห้วย มันสินั่งอยู่ได้จักมื้อ จักชั่วโมง จักนาทีนั่นนะ ใจมันก็วุ่นวาย บ่คือเข้าฌานเด้ เข้าฌานเข้าสมาบัติน่ะแม่นอยู่ นั่งท่าเดียวอธิษฐานเข้าไปจักมื้อ เบิดมื้อเบิดคืนน่ะ มันก็อาศัยจิตตัวนั้นเป็นเครื่องอยู่ มันก็บ่ได้ทุกข์ แต่ว่าเฮามันบ่ได้เข้าฌานนะ มันต้องอาศัยกิจวัตรนะ ในการยึดซะก่อนนะ ยึด แต่ว่าในส่วนที่กิจวัตรในวัดนี่คือต้องยึด ในส่วนที่มันเป็นบุญ เป็นบุญนะ เฮ็ดไปแล้วเป็นบุญนะ แล้วก็เป็นศีล แล้วก็เป็นสมาธิ แล้วก็เป็นปัญญานะ ต้องอาศัยตัวนี้เป็นหลักในการอิงงานอยู่นะ ให้มันได้ประโยชน์ ก็คือทาน บุญจากการให้ทานนะ เว้านี่ล่ะ เว้ายกตัวอย่างอุปมาอุปไมยบุคคลที่เฮาเห็นง่ายๆ น่ะ จั่งค่อยสิเข้าใจนะ อธิบายคือเอิ้นว่า บุคลาธิษฐาน ยกบุคคลขึ้นมา พอได้เห็นภาพนะ ภาพเทียบเคียง พอได้เข้าใจในธรรมะนะสินะ คือแม่แอมน่ะก็อาศัยอัน คือเว้านั่นล่ะ ก็คืออาศัยการตัดหญ้าเป็นกิจวัตรช่วงบ่ายๆ นะ หนึ่ง แล้วก็ได้บุญนะ บุญจากการทำสะอาดนะ คือการเฮ็ดกิจในส่วนนี้ ได้บุญอานิสงส์ขึ้นไป เป็นเครื่องตอบแทน สอง เจ้าของก็อยู่สบายนะ หมายถึงว่าเวลามันผ่านไปด้วยความผาสุก อยู่ด้วยความสงบ อยู่ด้วยความสบายใจนะ ตามที่เฮาได้ทำกิจนะ ถึงเวลาก็มาเฮ็ด ฮอดเวลาเซาก็หยุดนะ ไปอาบน้ำอาบใน ทำกิจในส่วนอื่นไป เขาเอิ้นว่าจัดสรรแบ่งเวลาให้เจ้าของนี่ให้มันอยู่ง่ายนะ อยู่ง่าย ได้บุญด้วย ได้ความอยู่ได้ด้วย ความอยู่ได้ในส่วนนี้ อาตมามุ่งเอาหมายถึงว่าการมาอยู่วัดปฏิบัติธรรม จะค่อยสิบ่ทุกข์นะ เฮาอยู่ได้ สร้างประโยชน์ได้บุญด้วย เจ้าของก็ได้บุญอานิสงส์จากการรักษาศีล ถือศีลอุโบสถจั่งซี้ มันก็ได้หลายอย่าง ทานก็ได้ ศีลก็ได้ ภาวนาก็ได้ ช่วงยามมื้อแลงมา เฮาก็มาทำกิจในส่วนที่ทำร่วมกันบัดนะ ช่วงบ่ายๆ เนี่ยเป็นเรื่องกิจของเฮาที่เฮาจะมีอุบาย กุศโลบาย ในการหยิบจับเอามาเป็นเครื่องอยู่นะ และเกิดประโยชน์นะ กับสถานที่ กับเจ้าของด้วยจั่งซี้นะ แล้วแต่ผู้ที่หยิบจับเอา บาดนี้ ยามมาทำกิจหรือว่ามาทำวัตรเย็น เฮาก็มา บ่ได้ขาดตกบกพร่อง ในส่วนนี้ก็เป็นกิจที่เฮาเฮ็ดร่วมกัน ก็ได้อานิสงส์นะ คือว่าการปฏิบัติธรรม เพิ่นว่าบาด ช่วงยามมื้อแลงมา มีการนั่งสมาธิฝึกหัดสตินะ วิธีการกำหนดนะ สติ เฮ็ดจั่งใดจิตใจสิมีสติขึ้นมาในขณะที่นั่งอยู่นะ เพิ่นว่า เฮาก็เรียนแล้วก็ศึกษาแล้วก็เอามาปฏิบัติ คันอยู่เฮือนนี่ อยู่บ้านอยู่เฮือนเฮามันเฮ็ดบ่ได้นะ อยากเฮ็ดก็เฮ็ดบ่ได้นะ แม่นเฮ็ดได้ก็เฮ็ดได้บ่ดี น้อยแฮงจะเฮ็ดได้อยู่บ้านนะ ไปนั่งสมาธิ อยากเฮ็ดอยู่มันก็เฮ็ดบ่ได้ เพราะฉะนั้นก็อาศัยการมาใช้สถานที่อยู่ที่วัดนะ มานั่งสมาธิ ช่วงนั่งร่วมกันพร้อมกันนี่ ก็พยายามนั่งให้เต็มที่นะ เพราะว่าอยู่เฮือนมันเฮ็ดบ่ได้ เฮาก็อาศัยมาเฮ็ดอยู่วัดนะ เฮ็ดถิ่มบุญไว้ เฮ็ดถิ่มบุญไว้ ถิ่มบุญไว้อยู่วัดนะ เฮาก็ได้อานิสงส์นะ ได้บุญจากการปฏิบัติ เพิ่นว่า ฝึกสติ คอยเฮ็ดไป เฮ็ดจั่งใดสิตั้งสติขึ้นได้ แม่นบ่ได้ชาตินี้ มันก็เป็นการเฮ็ดฝากไว้ สะสมบารมี เพิ่นว่า เฮ็ดฝากไว้นะ ต่อไปเวลาชาติต่อๆ ไป ภพหน้าชาติหน้า เฮาจะค่อยสิเข้าใจ เพราะว่าทุนที่เฮ็ดไว้ เคยเฮ็ดไว้แล้ว คันคนบ่เคยเฮ็ดนี่ มันก็ส่ำไปเริ่มต้นใหม่ นับหนึ่งนับสองไปตามลำดับ แต่ว่าบาดคันเฮาเริ่มนับแล้ว ตั้งแต่ชาตินี้ ก็เริ่มนับหนึ่งนับสองนะ เริ่มนับแต่ชาตินี้ จุดหมายนี่ เป้าหมายนี่ สิเข้าสู่สมาธิ ปฐมฌาน เข้าสู่ฌาน ปฐมฌาน ทุติยฌาน ตติยฌาน มันก็เหลืออีกบ่หลายนะ เฮานับหนึ่งนับสองไปแล้วชาตินี้ ชาติหน้าบาดเฮาก็ไปต่อเอาที่สามสี่ไปนะ ชาติหน้าอาจจะนับได้สามสี่ ฮอดสามสี่ ฮอดสี่นี่ก็ตายก่อน หรือบ่ก็ศรัทธาเบิดจั่งซี้นะ ก็บ่แน่ นับฮอดสี่ ไปชาติหน้าต่อๆ ไปอีกบาด ก็เริ่มนับห้านับหกไป มันก็เริ่มหลายไปเรื่อยนะ มันก็ใกล้เลข 10 จั่งซี้นะ ใกล้เป้าหมายที่ 10 จั่งซี้ ใกล้สิฮอดปฐมฌาน ทุติยฌานนะ เข้าสมาธิได้ มันต้องไปตามลำดับแนวนี้ คันเฮาบ่เริ่มนับตั้งแต่ชาตินี้ ไปชาติหน้าบาด ค่อยมีศรัทธา ไปเกิดพ้อเกิดทันพุทธศาสนา ก็ศรัทธา ได้ฟังเทศน์พระพุทธเจ้า ได้ฟังเทศน์พระอรหันต์นะ เฮาจะค่อยเกิดศรัทธา อยากปฏิบัติเด้จั่งซี้นะ ก็ไปฝึกหัดนั่งภาวนา แต่ว่ามันก็เริ่มนับหนึ่งบาดนี้ นับหนึ่งนับสองไปบาด เทื่อสิฮอด 10 บาด ชาติเดียวบ่ฮอด คันบ่เคยเฮ็ดไว้ก่อน แต่ชาติก่อน เห็นบ่ ปุพเพ จะ กตปุญญตา ความได้สะสมบุญมาแต่กาลก่อน บุญในส่วนนี้ ทานก็แม่น ศีลก็แม่น ภาวนา สมาธิ ปัญญา นะ ก็แม่นคือกันในนี้แหละ ความได้สะสมบุญมาแล้วในกาลก่อน คันบ่เคยสร้าง บ่เคยสมไว้ ไปเฮ็ดชาติเดียวนี่ เข้าบ่ถึงนะ เข้าบ่ถึง ต้องอาศัยการสะสม สะสมไปเทื่อละเล็กเทื่อละน้อย แต่ละชาติ บางชาตินี่ก็ได้น้อยได้หลายบ่ท่อกัน แล้วแต่ศรัทธา แล้วก็ความง่าย ความง่ายศรัทธานี่ แต่ละชาตินี่ เฮาเฮ็ดนี่ บ่เสมอเก่านะ บ่เสมอเก่า บางครั้ง บางชาตินี่ก็ศรัทธาหลาย ก็เฮ็ดได้หลาย สะสมได้หลาย บางชาตินี่ศรัทธาบ่หลาย ก็เฮ็ดได้บ่หลาย เฮ็ดได้น้อยจั่งซี้นะ มันก็เลยได้บ่ แต่ละชาตินี่สิเอาส่ำเก่าบ่ได้ บางชาติได้หลาย บางชาติได้น้อยนะ สะสมไป เพื่อสะสมบุญญาธิการบารมีนะ จั่งว่าเฮาก็สะสมเฮ็ดไปเรื่อยๆ นะ ฝึกหัดนั่งภาวนาไป อย่างน้อยๆ ก็ได้ความสบายใจนะ นั่งภาวนานี่ บางครั้งก็สงบเล็กๆ น้อยๆ นะ ก็พอได้เห็น พอได้ศรัทธานะ พอได้เห็นสติกำหนด เฮ็ดจั่งใดจิตใจสิอยู่ในปัจจุบันได้นะ พอได้เห็นส้นมันจั่งซี้นะ เห็นส้นมัน พอได้เห็นแนวทาง แม่นสิเข้าสมาธิขั้นใดขั้นหนึ่งบ่ได้ แต่ว่าก็ได้เห็นสติ คันเฮาบ่ได้ฝึกหัดในส่วนนี้ สิบ่ฮู้จักคำว่าสติ บ่ฮู้จักคำว่าอารมณ์นะ บ่ฮู้จักสติ บ่ฮู้จักอารมณ์นะ จั่งว่ามาลองฝึกหัดนั่งเบิ่งนะ อาศัยกรรมฐานนี่แหละ เป็นเครื่องอยู่นะ อาศัยร่างกายนี่แหละ อาศัยร่างกายนี่เป็นเครื่องทรงสติอยู่นะ ในขณะที่นั่งภาวนานะ เบิ่งร่างกายที่มันขยับนะ ขยับขึ้นขยับออกนะ ตามลมเข้าลมออกนะ พยายามเบิ่งไปเรื่อยๆ ให้มันได้มากที่สุดนะ ในขณะที่นั่งนะ ก็อาศัยอยู่วัด อาศัยเวลามานั่งนำกันนะ ฝึกหัดนะ ฝึกหัดนะ ก็คือได้บุญ ได้ความสงบนะ ได้ความดีใจมาได้เฮ็ดนะ มันก็ค่อยดีไปเรื่อยนะ ค่อยดีไปเรื่อย โอ้ย ฝนก็ตกบ่ฝน ฝึกหัดนั่งภาวนาแล้วบาดก็ได้สวดมนต์ทำวัตรนะ ทำวัตรสวดมนต์ หัดใช้เสียงให้เป็นประโยชน์ เพิ่นว่า สรรเสริญคุณของพระพุทธเจ้า คุณของพระธรรมเจ้า คุณของพระสงฆ์เจ้า ตัวนี้ก็เป็นการใช้เสียงให้ได้บุญ ได้อานิสงส์นะ ทีแรกก็ได้บุญ บุญจากการสรรเสริญคุณของพระพุทธ พระธรรม พระสงฆ์ แล้วก็สรรเสริญหรือว่าสวดสาธยายธรรมะคำสอนพระพุทธเจ้า บทต่างๆ นะ บทต่างๆ สาธยาย เอิ้นว่าสาธยาย สวดคำสอนพุทธเจ้าที่เพิ่นสอน สมัยครั้งพุทธกาล เขาเจ้าก็เขียนใส่ตำรามานะ เฮาก็เอามาสวดสาธยายไว้ เป็นการจรรโลงพุทธศาสนา หรือว่าจรรโลงธรรมะคำสอนพุทธเจ้า ให้สืบต่อไปได้เรื่อยๆ จากรุ่นสู่รุ่นจั่งซี้นะ คันเฮาบ่มีการสาธยาย ธรรมะคำสอนพุทธเจ้ามันก็ค่อยลืมเลือนแล้วก็หายไป การที่เฮามาสาธยายธรรมะคำสอนพุทธเจ้า บทอิหยัง บทเขมา เขมะ เห็นบ่ ที่สวดไปว่าหั่น แล้วก็บทต่างๆ บทธรรมจักร อานาปานสติ อริยมรรคต่างๆ เนี่ย เป็นธรรมะคำสอนพุทธเจ้านะ เฮาสาธยายไปนะ เฮาก็ได้ศึกษาแล้วก็พอได้ฮู้จักความหมายในขณะที่เฮาเว้าไป เฮาสวด ภาษาอันครั้งสมัยแต่เก่าเพิ่นว่า เพิ่นใช้คำว่าสาธยายนะ สาธยายมนต์ สาธยายธรรมะคำสอนพระพุทธเจ้า แต่ว่าบาดนี้มาของเฮาใช้คำว่าสวด หรือบ่ก็ใช้คำว่าทำวัตร แล้วแต่สิเว้านะ สมมุติขึ้นมาเป็นพอได้ฮู้จักกันนะ ใช้คำว่าสวดก็ได้ ใช้คำว่าทำวัตรก็ได้ ใช้คำว่าสาธยายก็ได้ ในส่วนนี้เป็นการเปล่งเสียงเอาธรรมะคำสอนพุทธเจ้ามาเว้านะ ออกเสียงออกมา เฮาก็คอยใส่สติ เบิ่งตรวจตาความหมายที่เฮาสวดนะ เฮาก็ค่อยเข้าใจไปนำ แต่เล็กแต่ละน้อยนะ เฮาก็ทรงจำไว้ เขาเอิ้นว่าเป็นสุตตมยปัญญานะ การศึกษา การสดับดับฟังนะ ในส่วนนี้นะ ศึกษาแล้วก็ค่อยเข้าใจไปนะ มันสิไปนอนเนื่องนะ ไปนอนอยู่ในระบบขันธ์สัญญาของเฮา ในความทรงจำที่เป็นสัญญานะ บ่แม่นสมองเด้ สมองนี่มันเป็นเรื่องของอันร่างกาย คันเฮาตายไปเนี่ย สมองมันก็ถิ่มไว้อยู่กับร่างกายนี่นะ ถิ่มไว้ มันก็เป็นของเน่าเปื่อยไป เผาไฟถิ่มซื่อๆ สมองนี่ว่า เห็นบ่ที่เฮาใช้คำว่าสมอง ระบบสมองนะ แต่ว่าสัญญาเนี่ยมันเป็นเรื่องของขันธ์ ขันธ์ห้าขันธ์นะ ขันธ์ตัวนี้สิบ่ถูกไฟเผา บ่ถูกไฟเผานะ มันสิติดตามไปกับอันจิตวิญญาณนะ จิตวิญญาณนะ เป็นสัญญา ระบบสัญญา ความจำนะ เขาเอิ้นเป็นกรรมก็ได้ กรรมดีกรรมชั่วนะ ติดไปอยู่ในดวงจิตนะ เฮาไปเกิดอยู่ไสเนี่ย กรรมดีกรรมชั่วนะ ก็ติดตามไปนำ สัญญานี่ก็อยู่ในกรรมดีกรรมชั่ว เฮาจำเกี่ยวกับเรื่องธรรมะคำสอนพระพุทธเจ้า เขาเอิ้นว่ากรรมดีนะ กรรมดีนะ สุตตะ การได้ศึกษาธรรมะคำสอนพระพุทธเจ้า สะสมไว้เรื่อยๆ ค่อยไหลไปเรื่อยนะ ค่อยไหลไปเรื่อยนะ ไปเกิดชาติหน้าชาติต่อๆ ไปนะ มันก็ยังมีอยู่ รอเพียงแต่ว่ามีแนวมากระตุ้นนะ ได้เห็นอุบาย บางสิ่งบางอย่างเป็นเหตุนะ มันก็สามารถจะตอบรับกับความที่เฮาเคยได้ศึกษามาแต่กาลก่อนนะ ศึกษาเกี่ยวกับเรื่องว่าอิหยังล่ะ ว่าความเกิดเป็นทุกข์ ความเจ็บไข้ได้ป่วยเนี่ยก็เป็นทุกข์ ความตายเนี่ยก็เป็นทุกข์นะ เฮาสวดเฮาก็ค่อยจำไปนะ มันจำเข้าไปอยู่ในระบบสัญญา แต่ว่าชาติปัจจุบันที่เฮาสวดนี่ เฮาก็บ่ทันสามารถจะละ บ่ทันสามารถจะปล่อย จะวางได้ จะบรรลุธรรมได้ แต่ว่ามันเป็นความทรงจำที่เฮาเห็นอยู่ว่า เออ มันจริง เกิดขึ้นมานี่มีแต่ทุกข์ ภาระต่างๆ นะ ภาระ เดี๋ยวก็ต้องไปเรียนหนังสือนะ เรียนหนังสือแล้วก็ต้องทุกข์ ไปสอบ สอบบ่ได้ก็ทุกข์ จั่งซี้นะ อ่านหนังสือสารพัดอย่างนะ อดนอน ว่าซั่นนี่ อ่านหนังสือ นั่นเป็นภาระจะต้องใช้ชีวิตนะ เพราะการเกิดขึ้นมานะ จะต้องรับภาระเกิดมา คันบ่เฮ็ด เฮาก็สิอยู่ลำบาก นะ ก็จำต้องได้เฮ็ดนะ มันบีบบังคับอะนะ เกิดมาต้องเฮ็ดในส่วนนี้ คันซั้นการใช้ชีวิตอยู่นี่ก็สิมีความทุกข์นะ มีความทุกข์นะ จั่งว่าต้องเป็นภาระ เรียนหนังสือ อ่านหนังสือนะ ลางเทื่อก็ถืกครูตีแหน่นะ นั่นล่ะคือภาระ ภาระจากการเกิด รับผิดชอบชีวิตเจ้าของนะ ในส่วนเกิดขึ้นมาก็เป็นทุกข์ เรียนหนังสือแล้วมันก็ต้องไปหางาน ไปสมัครงาน ไปหาย่างเข้าบริษัทนั่น บริษัทนี่ หรือบ่ก็ไปสอบ อยากเป็นหยังก็ไปสอบ สอบเป็นครู เป็นพยาบาล เป็นอิหยังก็ว่าไปนะ ต้องไปแข่งขันมันแล้วก็ทุกข์นะ ตอนสอบนี่ก็ทุกข์ ย้านบ่ได้ อ่านหนังสือว่าซั่นนี่ก็ทุกข์นะ อดหลับอดนอนสารพัดอย่าง นี่คือภาระ สอบเข้าไปในบ้าน เดี๋ยวไปเฮ็ดงานบ้าน ก็ทุกข์อีกบ้าน ต้องไปรับภาระต่างๆ นะ รับมอบหมายงาน ต้องรับผิดชอบ คันรับผิดชอบบ่ได้ บ่เข้าตามเกณฑ์ เขาเจ้าก็บ่ให้ผ่านงานจั่งซี้นะ ประเมินงานบ่ผ่านก็ทุกข์อีก นั่นคือภาระจะต้องแบกไว้นะ แบกไว้ ลางเทื่อผิดกันกับอันเพื่อนร่วมงาน หรือแม้แต่ผู้บังคับบัญชานะ เขาเจ้าก็กลั่นแกล้งนะ แทนที่จะได้เลื่อนขั้นจั่งซี้นะ ไปมาเขาเจ้าก็บ่ให้เลื่อนขั้นนะ เพราะว่าความอิจฉาริษยากัน เพราะความผิดใจกันกับผู้ที่ทำงานร่วมกัน หรือบ่ก็เพราะความผิดใจ ขัดใจกับผู้บังคับบัญชา นั่นก็เป็นทุกข์บาดนี้นะ อยู่แฮ่งทุกข์บาด ทุกข์บาด มีครอบมีครัวบาด มีสามี มีภรรยานะ แฮ่งทุกข์ไปอีกบาด เพิ่มขึ้นมาเป็นสองบาด เจ้าของนี่ก็ทุกข์แล้ว ทุกข์หาเลี้ยงกินปากเจ้าของนะ ภาระเจ้าของก็บ่แฮงแล้ว บาดมีสามี มีภรรยามา ทุกข์อีกบาดนี้นะ สองคนนะบาดนี้นะ สองคน บาดมีลูก บาดแฮ่งทุกข์อีกบาด ต้องเลี้ยงนะ หากินเจ้าของนี่ก็บ่ได้แล้วบาด ต้องหาเงินเก็บเงิน ประหยัดอดออม เอาไว้แต่ไปเลี้ยงลูกบาดนี้ เสียค่าเลี้ยงดู ค่าอยู่ค่ากิน ค่าหาหมอ สารพัดอย่างนะ เพิ่มขึ้นไปอีกนะ แต่หากินเจ้าของนี่ก็แทบจะบ่พอใช้ ไปมาแล้วไปหาเลี้ยงลูก เลี้ยงสามี เลี้ยงภรรยาอีกนะ ต้องหารายได้เพิ่มขึ้นไปอีก นั่นคือความทุกข์นะ แม่นแท้แล้วก็ใหญ่ขึ้นมาบาด เรียนหนังสือบาด คุมื้อค่าครองชีพแฮ่งหลายบาด ค่าเทอมเนี่ยเว้าเป็นหลักหมื่นนะ ต่อเทอม ลางเทื่อก็ 20,000 30,000 นะ หาเงินบ่ทันนี่ก็ทุกข์ นั่นคือความทุกข์ภาระต่างๆ ที่เฮาต้องแบกรับ เพราะว่าการเกิดนะ คันเฮาบ่มีการเกิด บ่ได้เกิดขึ้นมา ก็บ่ต้องมาแบกภาระต่างๆ ในส่วนนี้ ทุกข์ตลอดในการใช้ชีวิตอยู่ ทุกข์ในการเกิดขึ้นมาทีแรกพุ้นนะ เกิดขึ้นมาก็ฮ้องไห้สารพัดอย่าง เปื้อนขี้เปื้อนเยี่ยว นั่นคือความทุกข์นะ ทุกข์นะ ทุกข์เพราะย่างบ่ได้ ย่างบ่ทันเป็น เห็นบ่ ทีแรกย่างบ่ทันเป็นก็คลานเอานะ อยากไป นั่นคือความทุกข์ ทุกข์เพราะย่างบ่เป็นนะ ตอนนี้เว้ากลับไปสู่ช่วงอัน ตอนมีครอบมีครัวนะ มีลูกก็ทุกข์นำลูกนะ ทุกข์แบกภาระ เขาเอิ้นว่าแบกภาระ แบกภาระ ไปมาแล้วบาดนี้ เจ้าของเฒ่ามา 50 60 ปีไป บาดก็ทุกข์นำเจ้าของบาดนี้ อีกบาดนี้ ทุกข์นำมันป่วย เห็นหมอแอมแล้วก็ไปหาหมอมื้อใดมื้อวานนี้ ไปหาหมอเป็นโรคอีหยังนะว่า ไปหาหมอตามนัด ไปเอายามาให้กินซื่อๆ กันไว้ เอายา นั่นล่ะคือ 50 ปี 50 ปี 60 ปี ทุกข์บาดนี้ เดี๋ยวก็เป็นโรคเป็นภัยเข้ามาเบียดเบียนนะ ทีแรกก็บ่ทันเป็นหยังแล้วนะ เป็นหนุ่มเป็นสาว ร่างกายแข็งแรงนะ มันเฒ่ามาแน่ เสิกมันส่วยไปนะ เสิกช่วงบ่าย 3 เนาะ ก่อนมีบ่าย 3 4 โมงนะ 50 ปี 60 ปี เริ่มแล้วบาดนี้ เริ่มเจ็บแล้วบาดนี้ จักกูไปหยังดอก สูพากูไปหาหมอแน่ เพิ่นว่านะ ก็ไปหาหมอ นั่นคือภาระจากการเจ็บไข้ได้ป่วยนะ จากการเกิดนั่นแหละ มันก็มาจากหม่องเดียวกัน เกิดแล้วก็มาเจ็บไข้ได้ป่วยนะ คือความทุกข์นะ ทุกข์เป็นภาระ จากการมีร่างกายสังขารต่างๆ ต้องอาศัยรักษาเยียวยาไปนะ ตาม มีตามได้ ตามยถากรรม ผู้ใดมีเงินหลายก็รักษาโรงพยาบาลดี อันไผเงินบ่หลายก็รักษาโรงพยาบาล 30 บาทบ่ 30 บาท หาโรงพยาบาลธรรมดา นี่แหละคือความทุกข์ ทุกข์จากการเกิด ทุกข์เพราะความเจ็บไข้ได้ป่วย สุดท้ายมันก็ทุกข์เพราะความตายนะ สุดท้ายนี่ก็ตาย ตายมาก็บ่แม่นสิแล้ว ก็ย้านตายอีกบาด แม่นบ่ปะลุน บ่แม่นสิแล้วเด้ ฮู้ว่าเจ้าของซวยไป ซวยไป บาดเริ่มใจบ่ดีแล้วบาด ใจเริ่ม โอ้ย บ่อยู่กับเจ้าของแล้วบาด จะได้นอกูสิหาบุญบาดได้หลายๆ นะ นี่แฮ่งทุกข์ไปอีกบาดนี่ ทุกข์เพราะว่าย้านเจ้าของบ่ได้ไปเกิดดีถึงสุขนะนะ ทุกข์นะ ทุกข์คิดไปทางหน้าแล้ว โอ้ย มื้อใดนอ มื้อใดนอ สินะ คิดจั่งซี้นะ เห็นเขาเจ้าตายแล้วบาดเจ้าของ มื้อใดนอ ฮอดกูนอบาดนี่ ใจบ่ดีบาดนี่ กินข้าวก็บ่แซ่บ นอนก็บ่หลับบาดนะ ย้านเจ้าของตาย นั่นคือความทุกข์เพราะความจะตาย เพราะความจะตาย เอาไปมาก็ป่วยอีหลีบาดนี่ แฮ่งย้านบาดนี่นะ ทุกข์ นอนก็บ่หลับ สารพัดอย่างนะ เห็นแต่ผีมายาม เห็นแต่ผีมาเอา มาเอิ้นจั่งซี้นะ นะ ทุกข์บาดนี่นะ ทุกข์ สุดท้ายก็ตายอีหลีบาดนะ ตายไปก็ทุกข์ ตายไปแล้วไปเกิดชาติหน้าก็ทุกข์คือเก่านะ นี่คือความทุกข์ ทุกข์เพราะการเกิด การเจ็บไข้ได้ป่วย ทุกข์เพราะการตายนะ นี่ล่ะคือข้อมูลที่เราได้สวด บทสวดนะ ตัวนี้มันสิอยู่ในช่วงภาคเช้า บทไอ้อภิณหปัจจเวกนะ อภิณหปัจจเวกนะ เห็นบ่ สวดช่วงภาคเช้า คันมาจำศีล มานอนได้สวดมนต์เช้า ยามมื้อเช้าเนี่ย บทนี้จะเด่นขึ้นมานะ มันสิสวดเกี่ยวกับเรื่อง ร่างกายเป็นของที่บ่สะอาด อาการ 32 นะ เกสา โลมา นคา ทันตา ตะโจ นะ เป็นของไม่สะอาด ไม่สวย ไม่งาม เฮาสิสวดช่วงยามมื้อเช้า แล้วก็ต่อไปด้วยบทอันอภิณหปัจจเวกนะ ชราธัมโมมิ ก็เว้าไปนะ สวดไปเป็นการพิจารณาถึงตัวตนและก็ร่างกายเจ้าของต่างๆ การเกิดแก่เจ็บไข้ได้ป่วยต่างๆ นะ เป็นความทุกข์มาถูกครอบงำไว้นะ เพราะความทุกข์เหล่านี้ นี่แหละ เฮาสวดไป เฮาก็สามารถจะเก็บข้อมูล เอาไปไว้ในความสัญญานะ ใช้คำว่าสัญญา ความทรงจำสัญญา แม่นปัจจุบันนี่สิบ่ทันเข้าใจ บ่ทันสามารถจะตรัสรู้ บ่ทันสามารถจะปล่อยวางได้ แต่ว่ามันก็พอเห็นอยู่ เห็นว่า เออ จริง จั่งซี้นะ สวดไปแล้วก็เข้าใจอยู่ว่ามันเป็นความจริง แต่เฮาละบ่ทันได้ นี่แหละ ตัวนี้แหละ มันเป็นตัวที่สะสมไว้ ที่มันเห็นว่ามันจริง มันแม่น เฮาสิไปขัดข้องขัดคา ไปขัดขวางว่าบ่จริง เป็นไปบ่ได้ เฮาก็เห็นอยู่นะ เห็นอยู่มันเป็นความจริงที่มันเกิดขึ้นอยู่ เพียงแต่ว่าเฮาบ่ทันพร้อมในการจะปล่อยจะวางจะละได้จริงๆ หั้นนะ มันเป็นโตที่สะสม เอิ้นว่าบารมีก็แม่น ปัญญาบารมี สะสมเป็นปัญญาไว้ เอาไปมาบัดไปเกิดภพหน้าชาติหน้านะ ไอ้ตัวนี่แหละ ตัวที่เฮาเห็นนี่แหละนะ เฮาเคยสวด เคยเห็นว่ามันเป็นจริง เอาไปมาบาดคันมันสะสมไปได้แล้วบาดมันก็สิหลายขึ้น พอกพูนขึ้น เอาไปมามันก็เป็นตัวที่เป็นละนะ มันผุดเกิดขึ้นมาจากในใจนะ ความรู้เก่าที่เคยศึกษาไว้ เกิดขึ้นมาให้เห็นอยู่ในอันใจของเฮา แล้วก็ โอ้ น้ำตาไหล เห็นแล้ว บางครั้งก็สามารถจะละได้จั่งซี้นะ ละไว้ ละได้ ตัดขาดเลย เพราะมันสะสมมาดนมานานนะ สะสมมาหลายภพหลายชาติ ความทุกข์มันสะสมไว้ มันเห็นแหละ หลายภพหลายชาติ ชาติละเล็กชาติละน้อยเก็บไว้ โอ้ย อุกอังทั่งเท อยากออกแต่ออกบ่ได้จั่งซี้นะ ถึงคราวมันเต็มมาแล้ว โอ้ย ตัดปึ๊ดออกไปเลย เห็นบ่ ที่ว่าเพิ่นว่าบรรลุธรรมนะ ที่พระปัจเจก เอาแบบพระปัจเจกจะค่อยง่าย เห็นชัดๆ บ่ได้ไปนั่งสมาธิยาก พระปัจเจกนั่น บารมีมันเต็มมาน่ะ เพราะการสะสม เห็นใบไม้หล่นซื่อๆ นี่ มันก็เข้า แล่นจึ๊บเข้าหาของเก่า คือสัญญานะ ที่เคยพิจารณาธรรม ที่เคยสวด คืออาตมาเว้านี่แหละ ข้อมูลเก่ามันรับกันกับปัจจุบันธรรม เพียงแต่ว่าหาเหตุ เท่านั้นนะ เพียงแต่ว่าหาเหตุที่มันสิไปเจาะเข้าไปสู่ของที่มีอยู่นะ อยู่ในใจ อยู่ในอันสัญญานะ เห็นใบไม้หล่นนะ จากใบไม้เขียวบ้าง จากใบไม้เหลืองบ้าง หล่นลงมาตามอายุของมัน ตกใส่สู่พื้นดินนะ โอ้ ก็สามารถคิดตามว่า ใบไม้เนี่ยมันหล่นลงมา ตัดออกจากขั้วละ จากต้นมันแล้ว จากง่า จากกิ่งมันแล้ว บ่สามารถจะเอาขึ้นไปต่อขึ้นให้มันสามารถจะงามได้คือเก่านะ ในเมื่อมันหล่นละ ก็จำต้องตัดขาดไปนะ จำต้องร่วงโรยไปนะ ร่วงโรยไปตามสังขารนะ เพิ่นว่าก็เทียบมาใส่เจ้าของว่า เออ ชีวิตของเฮานี่นะ ก็คงสิจะเป็นคือใบไม้ เกิดขึ้นมาเนี่ยก็ถึงคราวเวลาเฒ่าไป ก็จำต้องตายไป คือจั่งใบไม้ที่มันใบไม้เหลือง มันร่วงโรยถิ่มออกมาจากต้นจากง่ามัน นี่ มาเทียบเคียงถึงชีวิตร่างกายของเจ้าของเนี่ย เออ เท่านี้นะ คนเฮา เฮานี่ก็บ่สามารถจะหลีกหนีพ้น จำต้องชีวิต จำต้องร่วงโรยไปคือใบไม้จั่งซี้นะ เห็นส่ำนี่แหละ ของเก่ามันก็แล่นขึ้นมาเลย ออกมาจากอยู่ในระบบสัญญา ระบบบารมีก็ได้ เว้าง่ายๆ คือจากบารมีของเก่านี่นะ มันผุดขึ้นมา ให้มันมารวมกันอยู่หม่องเดียว เห็นแล้วก็เกิดความสังเวช ละในขณะปัจจุบันเลย ขาดปุ๊ดออก บรรลุธรรม เป็นพระปัจเจกพุทธเจ้า นี่มันสิสะสมไปแนวนี้ แต่ว่าคันสิไปเฮ็ด ไปเห็นในขณะชาติปัจจุบันเลยนี่ โดยที่บ่มีบารมีสะสมนี่ เป็นไปบ่ได้นะ ต้องสะสมไปจนกว่ามันจะพอ ถึงคราวเวลามันพอแล้วบาดนี้ ถึงคราวมันพอแล้วบาดนี้ อันใดก็ห้ามบ่อยู่นะ เพียงแต่ว่าจะหาเหตุเท่านั้น อันไหนจะเป็นเหตุให้เกิดความเข้าใจ หรือว่าเป็นเหตุที่มันสามารถจะสื่อเข้าไปสู่ของเก่าได้นะ เท่านั้นบ่ยาก คันมันเต็มแล้ว แต่ว่าเฮาก็สะสม คันเฮาบ่สะสมนี่ เฮาก็จะบ่มีของเป็นทุนไว้ในใจนะ ถึงคราวเวลาทุกข์ก็บ่มีหม่องออกเจ้าของนะ เพราะว่าปัญญา หรือว่าความสะสมบุญญาธิการน่ะบ่มี มันก็บ่มีตัวไปซอยนะ ทุกข์ก็จมอยู่กับความทุกข์ ทุกข์เพราะความพลัดพราก ทุกข์เพราะความฉิบหายในทรัพย์สินต่างๆ นะ ก็มัวแต่ฮ้องไห้อยู่หั่นในส่วนนั้นนะ บ่มีทางออก นั่นเพราะว่าบ่มีบุญสะสม บ่มีแนวซอย แต่ว่าบาดคันเฮาสะสมสุตตะนะ คือการได้ยินได้ฟังข้อมูลธรรมะต่างๆ นะ เกี่ยวกับเรื่องไอ้ความทุกข์ที่มันเกิดขึ้นต่างๆ นั่นแหละนะ เอาไปมาเฮาสิสามารถจะมีทางแก้ ทางปล่อย ทางวางได้ ความทุกข์มันก็สิบ่หนักแฮง มันสิมีทางแก้จั่งซี้นะ ทุกข์อยู่ แต่ว่ามันก็บ่ทุกข์ตลอดมื้อ ตลอดปี ตลอดชาติจั่งซี้นะ เฮาก็สามารถจะคิดได้จั่งซี้นะ เฮาก็สามารถจะประคองจิตใจให้เจ้าของนี่ให้มันอยู่นะ บ่มไปเรื่อยๆ เอาไปมาปัญหามันก็ค่อยผ่อน ค่อยผ่อน ค่อยคลายไป เอาไปมันก็เบิดไปนะ แม่นความทุกข์ปัญหาน่ะมันสิมีอยู่ก็ซ่าง แต่ว่ามันก็ถูกดับไปโดยเวลาจั่งซี้นะ เฮาก็บ่จำเป็นต้องไปผูกคอตาย บ่ต้องไปเศร้าโศกเสียใจอยู่ตลอดปีตลอดชาตินี่นะ มันสิเป็นจั่งซี้นะ ก็อาศัยการได้ศึกษา การฟังข้อมูลธรรมะนี่แหละ เอาไว้ในสัญญา อยู่ในใจของเฮานะ มันสิไปซอยนะ ในส่วนวิธีการสะสมนะ สุตตะ สะสมปัญญานะ ใส่คำว่าปัญญาก็ได้ สะสมปัญญานี่จะได้จากการทำวัตรสวดมนต์ แล้วก็จากการฟังธรรม สองอย่างนี่แหละ ที่เราสามารถจะได้ไวนะ ได้ไว การสิไปเรียนรู้เองนี่ มันช้า มันช้า สิไปเข้าใจเองนี่ช้า ส่ำกับเฮาสิไปเรียนนะ เรียนวิธีการปลูกบักทุเรียนจั่งซี้นะ ไปคิดเอง เพื่อสิได้สูตรมันนี่ เพื่อสิเข้าใจมันนี่ จักสิมันใช้เวลาจักปี แต่ว่าบาดคันมีครู มีครูที่เขาเจ้าเฮ็ดสำเร็จแล้ว เฮาไปเรียนไปถามเขาเจ้า มันก็บ่โดนนะ คราวเดียวก็เป็น ก็เข้าใจวิธีการบริหารบำรุงนะ การป้องกัน เฮ็ดให้มัน บ่เป็นโรค บ่เป็นภัยนะ เฮาไปเรียนจากพวกเขาเจ้าเป็นแล้ว มันก็ใช้เวลาคราวเดียว เฮาก็มาเฮ็ด มันก็สามารถได้ผลผลิตนะ นี่คือกัน การเรียนธรรมะนี่ คันสิไปเรียนเอง ไปเห็นเบิ่งเอาเองนี่ มันก็ได้อยู่ แต่ว่ามันใช้เวลาโดนแฮงนะ คือพระพุทธเจ้า เห็นบ่ พระพุทธเจ้าเพิ่นเรียนเอง ไปเรียนเอง ไปปฏิบัติเองนะ มันก็ใช้เวลาโดน โดนในการได้บำเพ็ญบารมีนะ โดนในการบำเพ็ญบารมีนะ ไปหาวิธีการปฏิบัติเองนี่ เพื่อสิพ้อ เพื่อสิเข้าใจนี่ ใช้เวลาโดน แต่ว่าเฮาบาดนี้ อาศัยจากการทำวัตรสวดมนต์นะ ธรรมะพระพุทธเจ้าที่เพิ่นสอนนะ บทต่างๆ ก็มีเบิด บทออกจากทุกข์ บทวิธีทางเดินเข้าไปสู่หนทางที่เข้าไปสู่ความพ้นทุกข์นะ เห็นบ่ อริยมรรคมีองค์แปด หรือบ่ก็บทวิธีการฝึกสมาธิ อานาปานสตินะ มันก็มีอยู่ในหั้น เฮาก็สวดไป เฮาก็สามารถศึกษาไปด้วยนะ มันก็สิพอเข้าใจไปอยู่นะ เข้าใจในระดับหนึ่งนะ อย่างน้อยๆ ก็ได้ศึกษา ได้พอมีข้อมูลจั่งซี้นะ คันเขาถาม เฮาก็สามารถจะตอบได้ งูๆ ปลาๆ ก็ยังไค ไคกว่ามืดตึ๊บ ถามไปแล้วบ่ฮู้หยังเลย มิดเรียบเสียม บ่ตอบเลย ทำท่าเป็นใบ้เกิกไปเลย นั่นคือบ่มีข้อมูลอิหยังเลย แต่ว่าก็เฮาได้สวด ได้มีความคุ้นเคยกับบทที่สวดอยู่ คันเขาถามมาบทอานาปานสติ เพิ่นมาให้เบิ่งอิหยังจั่งซี้ เฮาก็พอได้ระลึกว่าเคยสวด เพิ่นสวดว่าจั่งใด ให้เบิ่งลมเข้ามันยาวมันสั้นจั่งซี้นะ ลมเข้ายาวหายใจเข้าก็รู้ ลมเข้ายาวหายใจออกก็รู้จั่งซี้นะ เฮาก็พอได้ตอบได้ แม่นตอบได้บ่เบิดก็ซ่าง แต่ว่ามันก็ยังตอบได้ เพราะว่าเฮาสวดนะ เฮาสวดเฮาก็มีความทรงจำคุ้นเคยกับบทที่สวด นี่แหละคือการศึกษานะ ศึกษาเบื้องต้นนะ ศึกษาจากการสวดมนต์ จากการทำวัตร ต่อไปก็ศึกษาจากการฟังธรรมบัด ฟังธรรมจากพระเจ้าพระสงฆ์ จากออนไลน์ต่างๆ สารพัดอย่างนะ ฟัง ศึกษาธรรมะ คำสอนที่เป็นของพระพุทธเจ้านะ ก็เป็นข้อมูลในการวิธีการดับทุกข์ การแก้ไขปัญหาต่างๆ มันก็มีเบิดตั้งแต่ขั้นในการให้ทาน รักษาศีล แล้วก็ปฏิบัติภาวนานะ มันก็เป็นข้อมูลธรรมะในส่วนนี้ เฮาก็เลือกใช้ เลือกเฮ็ด เลือกปฏิบัติเอาช่วงที่เฮาพร้อมในขณะนั้นนะ แต่ละคนพร้อมบ่คือกัน ในขณะบางครั้งพร้อมในการให้ทาน เฮาก็ฟัง ศึกษาเกี่ยวกับเรื่องการให้ทาน ให้จั่งใดสิมีความสุข ให้จั่งใดค่อยสิถูกตามหลักของการให้ทาน วางจิต วางกาย วางวาจาแบบใด จั่งค่อยจะได้บุญจากการให้ทาน ในส่วนนี้ เวลานี้ควรจะให้อิหยังเป็นของให้ทาน ควรจะให้กับข้าว อาหาร โภชนะอาหาร ควรจะให้ข้าว บ่ควรจะให้ผ้า ให้แพรจั่งซี้นะ ให้จีวร ให้บาตรนะ สารพัดอย่างก็ต้องศึกษา การคิดเองมันก็บ่เข้าใจ บ่ฮู้จักการ บ่ฮู้จักวิธีการให้ที่ถูกต้อง จะได้อานิสงส์ บ่ฮู้จักกาลเทศะ เพิ่นจั่งซี้ก็ได้นะ จำเป็นต้องศึกษานะ ศึกษาจากการฟังนี่แหละนะ ฟังเบิ่งผู้นั้นผู้นี้นำ เขาเจ้าเฮ็ดแนวนั้นมันคือบ่ มันถูกบ่จั่งซี้นะ เฮาก็จะค่อยสิฮู้จักข้อมูล ให้ทานนี่ก็ละเอียดเด้นะ ก็บ่ได้ง่ายนะ ก็บ่ได้ง่าย มันบ่คือเอาของไปถิ่มให้กันเลยนั่นนะ ส่ำนั้นก็แม่นอยู่ แต่ว่าเฮาให้ทานที่มันมีอานิสงส์มาก ละเอียดนะ วิธีการเฮ็ดจั่งใดค่อยสิเฮ็ดได้ดีจั่งซี้นะ มันต้องศึกษาให้ตามกาลนะ ตามกาลนะ บางคนบ่ฮู้จักกาลเป็นแนวใด บ่ฮู้จักกาลนะ หน้าร้อน หน้าร้อน 40 องศา เอาผ้าห่มหนาๆ ไปถวายเพิ่น หน้าร้อน 40 องศา ซื้อผ้าห่ม โอ้ กูอยากถวายผ้าห่มเด้ เพิ่นว่า ซื้อผ้าห่มนวมบักหนาหนึ่งเอาไปถวายทำบุญสังฆทานนะ เขาเอิ้นว่าบ่ถูกกาล ได้บุญอยู่ แต่ว่าที่เว้าหมายถึงว่ากาลนะ กาลหมายถึงว่าที่ให้มันเข้ากับไอ้เวลา สถานที่จั่งซี้นะ เอิ้นว่ากาลนะ กาล นะ หน้าร้อน ไปถวายผ้าห่มนวมบักใหญ่หนึ่งนะ กันหนาว เพิ่นว่า หลวงพ่อ เพิ่นว่า มันก็บ่ถืกกันนะ แต่ว่าคันหน้าหนาวมาบาดนี้ เอาผ้าห่มไปถวายเพิ่นนะ มันก็ถืกกันจั่งซี้นะ ถืกกันนะ เขาเอิ้นว่าถืกกัน ยามเจ็บไข้ได้ป่วย เพิ่นเป็นไข้หวัดจั่งซี้นะ ก็ถวายยาทิพย์ฟรี ถวายยาแก้ไอนะ ในส่วนนี้มันก็ถืกกันนะ เจ็บไข้ได้ป่วยก็ถวายยานะ ก็จำเป็นต้องศึกษาเด้ คันเฮาบ่ได้ศึกษา เฮาสิบ่มีแง่คิดนะ บ่มีแง่คิดในการข้อมูล ส่ำบ่เคยได้เรียนหนังสือซะ คนบ่เคยเรียนหนังสือเข้า ป.1 ป.2 ป.3 ประถม บ่เคยเข้ามัธยมนะ ในส่วนนี้ เฮาก็อ่านหนังสือบ่ออกนะ สิเข้าไปเมืองอุบล เข้าน้ำยืน เข้ากรุงเทพฯ กูสิไปจั่งใด๋สู เพิ่นว่า อ่านป้ายบ่ออก อ่านป้ายบ่ออกนะ นั่นคือผลจากการบ่ได้ศึกษา แต่ว่าบาดเขาได้ศึกษา เฮาก็สามารถจะมีข้อมูลนะ ข้อมูล มีแนวคิดนะ วิธีการปฏิบัติต่อสิ่งรอบข้างรอบกายได้นะ โดยความแม่นยำนะ โดยความแม่นยำนะ นี่คือกัน การเฮาได้ศึกษาเกี่ยวกับเรื่องการให้ทาน เฮาก็สามารถจะให้ถืกให้ต้องได้ แล้วก็วางจิตวางใจจั่งใด วางกายแบบใด จั่งค่อยจะถูกต้อง ได้อานิสงส์ ได้ความนอบน้อม จั่งซี้นะ เฮาก็เฮ็ดนะ นี่เป็นวิธีการปฏิบัติ เป็นการปฏิบัติทั้งนั้นนะ เพิ่นว่าปฏิบัติตลอด 24 ชั่วโมง เป็นพระก็ปฏิบัติแบบพระ เป็นโยมก็ปฏิบัติแบบโยม จั่งซี้นะ ให้มันเหมาะสมกับเจ้าของนะ เฮาให้ทานนะ ก็ให้ทานยามมื้อเช้า ยามมื้ออันนี้มาก็ตื่นหาแนวใส่บาตร ใส่อิหยังต่างๆ ให้ทานนะ เฮาบ่สามารถจะบวชได้ เฮาก็เฮ็ดได้ส่ำให้ทานนะ ซะก่อนเบื้องต้นนะ เป็นการสะสมนะ สะสมบุญญาธิการนะ ให้ทาน ให้ทานใส่บาตรหยาดน้ำยามมื้อเช้านะ ให้ทานแก่สรรพสัตว์ทั้งหลาย ให้ทานแก่คนรอบข้าง แก่ญาติมิตรสหาย แก่พี่น้องต่างๆ ตามโอกาสจะให้ได้นะ ในส่วนนะ แต่ว่าก็พยายามสะสมเกี่ยวกับเรื่องบุญในพุทธศาสนานี่ให้ได้มากๆ นะ เพราะว่าบุญในพุทธศาสนานี่มันมีบ่ตลอดนะ มีบ่ตลอดนะ มันแล้วตั้งแต่ยุคแต่ละสมัย บางครั้งพุทธศาสนาบ่มี เฮาก็บ่ได้ให้ทานแก่พุทธศาสนา แก่วัด แก่พระเจ้าพระสงฆ์นะ ในส่วนนี้นะ แต่ว่าเกี่ยวกับเรื่องการให้ทานกับสิ่งภายนอกนี่ ก็ถิ่มบ่ได้นะ เฮ็ดนะ เฮ็ด แต่ว่าก็หมายถึงว่านะ ต้องให้ความสำคัญแก่พุทธศาสนานำ เพราะว่าคันพุทธศาสนา หรือแม้แต่วัดวา พระเจ้าพระสงฆ์ คันขาดญาติโยมบำรุง บ่ใส่บาตรให้กินนะ บ่ฮู้จักในการอุปถัมภ์ต่างๆ ในส่วนนี้ วัดวาก็อยู่บ่ได้ พระเจ้าพระสงฆ์นี่ก็อยู่บ่ได้นะ ศาสนามันก็สิกินไป ซ่วยไป เบิดไป พระก็บ่มีอยู่ เป็นวัดฮ้าง นั่นคือความซ่วย ความเบิดไปจากญาติโยมบ่ได้ทนุบำรุงอุปถัมภ์ แต่ว่าคันญาติโยมอุปถัมภ์บำรุงนะ ฮู้จักใส่บาตรให้กินนะ อุปถัมภ์อุปัฏฐากเพิ่นนะ เพิ่นก็อยู่หมั้นอยู่แก่นนะ ศาสนาก็เจริญ เขาเอิ้นว่าเป็นการนั่น ทนุบำรุงพุทธศาสนาให้สืบต่ออายุไปนะ ตราบนานเท่านาน ในส่วนเขาเอิ้นนะ ในส่วนเฮาก็สามารถที่จะได้สร้างน้ำทำบุญ ให้ทาน รักษาศีล แล้วก็ปฏิบัติภาวนา คันมีวัดมีวา มีพระอยู่นะ เพิ่นก็พาปฏิบัตินะ นี่เป็นผลประโยชน์ หรือว่าเป็นการสร้างบารมีของเฮานะ เฮาก็ได้อานิสงส์นะ ให้ทานในพุทธศาสนา ต่อไปแล้วบัดนี้ก็ศึกษานะ เกี่ยวกับเรื่องการรักษาศีลนะ ศีลห้า ศีลอุโบสถ ศีลแปด สารพัดศีลนะ ศีลสี่ข้อ ศีลสามข้อ ก็แล้วแต่ก็ว่าไปนะ ก็เฮ็ดนะ เฮ็ดศึกษาเกี่ยวกับเรื่องคุณโทษของศีลนะ เฮ็ดจั่งใดสิถูกสิต้อง ตั้งใจแบบใดจั่งค่อยสิบ่ผิดศีลจั่งซี้นะ เฮาก็ต้องศึกษาเบิดทุกแนวนะ ทานศีล ภาวนาแฮ่งละเอียดไปนะ ภาวนาคือการฝึกหัดสตินี่แหละ สติที่เป็นตัวหลักเป็นตัวใหญ่เลยนะ คำว่าภาวนานี่ฝึกสตินะ มีสติอย่างเดียวนี่สามารถจะเป็นใบเบิกทางไปได้ฮอดพระนิพพาน ฝึกสตินะ หัดฝึกสติให้มันมีความตั้งมั่นนะ เริ่มต้นคือการฝึกสติให้รู้อยู่ในกายนะ เพิ่นว่าให้มาเบิ่งลม นะ เบิ่งลม เบิ่งอาการของลมที่มันเข้ามาหลอกนะ เว้าคือเว้านะ มันก็บ่ยากนะ หมายถึงว่าเว้านี่เว้าง่าย แต่ว่าคือเฮ็ดคือจั่งบ่ยากนะ แต่ว่าไปเฮ็ดแท้ๆ ไปยากนะ เพราะมันบ่อยู่นะ เว้าคือง่าย แต่ว่าเฮ็ดยากนะ เพิ่นว่าให้เบิ่งลมเข้าลมออกซื่อๆ นะ เว้าจั่งซี้ คือจั่งง่ายๆ ไปนั่งเบิ่งแท้ๆ แล้ว โอ๊ย บ่อยู่ จักไปไส สติบ่อยู่ สติไปไส เนาะแม่แอม สติไปไส มันไปไส ไปอยู่ไส สติบ่อยู่ นั่นติล่ะ วิธีการฝึกก็บ่ได้ยาก เฮาเว้ากันน่ะนะ ฝึกสติให้อยู่ในร่างกายเจ้าของ คันจับลมก็อยู่กับลมให้มันต่อเนื่องนะ คันสติอยู่กับลมต่อเนื่อง มันก็ค่อยเบาไป เบาไป มันก็เป็นความสงบนะ ก็เป็นสมาธิ นี่ มันก็ไปแนวนี้นะ บ่ได้ยากเด้ ปัญหาคือมันจับบ่อยู่นะ จักมันหลุดไปไส คือเอียนนี่เว้ย หนักกว่าเอียนอีก เอียนมันยังก็ใส่อันจะสิจับยังจับได้อยู่เด้ ใส่นิ้วกลางอะนะ กึ๊บ เอาจั่งซี้มันก็อยู่ ล็อกอยู่ อันนี้ติล่ะ โอ๊ย จับบ่สั่น บ่จักใส่พุทโธแหน่ บ่จักใส่ลมเข้าลมออกแหน่ บ่จักใส่ความเจ็บดากเจ็บขาสารพัดอย่าง เบิ่งก็ยังบ่อยู่นะ นี่คือสติเฮามันฝึกบ่ทันได้นะ มันบ่อยู่นะ จั่งว่าพยายาม แต่ว่าปัญหาอันหนึ่งแหละ คือเวลาเฮานั่งสมาธินี่ เฮาบ่ตั้งเจตนาที่มั่นคงเริ่มต้นน่ะนะ ตอนนี้คนที่ปฏิบัติธรรมนี่นะ สิบ่ทันเห็นตัวนี้หลายนะ สิมีน้อยแฮงที่จะเห็นนะ นั่งก็คือว่าสิมานั่งเอาเลยนี่ มันก็แม่นอยู่ คันผู้ฮู้จัก คันผู้บ่ฮู้จัก มานั่งเอาเลยว่านั่งสมาธินะ ก็มานั่งไปแล้วก็พุทโธพุทโธไปแล้ว บ่ได้ตั้งเจตนาก่อนนี่นะ มันก็เผลอนะ เผลอง่าย เบลอไปเลยนั่นน่ะ นั่งอยู่จักมันหลงไปคิดแนวนั้นได้ แล้วก็เพลินไปอยู่กับความคิดนะ ความคิดที่อันเฮาคิดไปนั่นละนะ ต้องตั้งเจตนาให้มั่นคงนะ ตั้งเจตนาให้มั่นคงนะ มานั่งปั๊บประมาณแล้วก็อย่าฟ้าวกำหนด อย่าฟ้าวกำหนดกรรมฐาน ให้สอนเจ้าของซะก่อนนะ คือตั้งเจตนา อาตมาใช้คำว่าตั้งเจตนา ตอนนี้ นั่งขณะนี้นะ สินั่งเบิ่งลมเด้อ บอกเจ้าของ บอกมันน่ะนะ บอกเจ้าของนะ สอนใจเจ้าของ สินั่งเบิ่งลมเด้อนี่ ได้ยินอยู่บ่ สินั่งเบิ่งลม สอนเจ้าของอะนะ สอนเจ้าของย้ำๆ ไว้ เอาเจตนาให้มันแน่นนะ ตั้งเจตนาไว้ สินั่งเบิ่งลมเด้อนี่นะ เบิ่งจั่งซี้แหละ อาการนั่นแหละ ลมเข้าสิเห็น ลมออกสิเห็นจั่งซี้นะ สอนเจ้าของนะ สอนแล้วบาดนี้ ก็จั่งค่อยนั่งบาดนี้นะ เจตนาที่ตั้งไว้นะ มันย้ำๆ แล้วนะ มันสิมีความมั่นคงกว่าการจะมานั่งเอาเลย นั่งเอาเลยนี่ มันคราวเดียวมันก็เผลอ มันบ่ได้มีเจตนาที่มั่นคงทีแรกนะ มันก็เผลอไปกับความคิดที่มันฟุ้งจรเข้ามา เฮาก็เคลิ้มไป โดยที่เฮาบ่รู้โต เฮาก็ไปม่วนกับไอ้ความคิดที่มันฟุ้งเข้ามานะ เฮาก็เพลินไปนะ เฮาก็เลยบ่ฮู้จักสตินะ บ่ฮู้จักร่างกายเจ้าของ แต่ว่าการตั้งเจตนานี่นะ ตั้งเป้าไว้ ตั้งเจตนาในขณะที่นั่งเนี่ย มันสิเป็นการสอนเจ้าของทับๆ นะ อย่างน้อยๆ มันก็สามารถจะอยู่ได้ โดนกว่าบ่ตั้งเจตนานะ เบิ่งว่าลมเข้านะ สิเบิ่งอาการของมัน เบิ่งลมเข้านี่ มันมีอาการขยับอยู่ไสในร่างกาย หลับตาเบิ่งก็ได้ซะก่อน สังเกตเบิ่งว่าร่างกายมันขยับเพราะลมเข้าลมออกเนี่ย มันจะมีความรู้สึกอยู่นะ มันเข้ามันสิอาการแนวนี้ ตัวเนี่ยมันสิติงแนวนี้ มันออกมันสิมีอาการติงแนวนี้ ร่างกายมันสิมีอาการติงอยู่ จิตก็เห็นอยู่เด้ สตินั่นแหละมันเห็นนะ เห็นอยู่ นี่แหละวิธีการปฏิบัตินะ วิธีการปฏิบัติที่ฝึกในการที่นั่ง สิเบิ่งอาการที่มันเข้ามันออกนี่แหละนะ สิเบิ่งให้มันต่อเนื่องนี่แหละนะ เบิ่งอาการตัวนี้ที่มันขยับเข้า พอลมเข้าขยับ มันสิมีอาการกระเพื่อม ใช้คำว่ากระเพื่อมของร่างกาย ลมเข้ากระเพื่อม ลมออกก็กระเพื่อมนะ เฮ ฮาหลับตา เฮาสังเกตเบิ่งในร่างกายเจ้าของสิเห็นอยู่ นั่นละ คือสิตั้งเป้าไว้ สิจับความรู้สึกตัวนี้ละ ในขณะที่นั่ง จับอยู่ในตัวนี้ ต่อเนื่องไป ออกก็รู้สึก เข้าก็รู้สึกนะ ขยับเข้าขยับออกนะ ลางเทื่อก็ขยับเข้าขยับออก ส่ำนี้บ่พอ เอาพุทโธมาใส่บาด คิดนะ อาการขยับแนวนี้เป็นพุท อาการขยับแนวนี้เป็นโธนะ คือเข้าออกหั้นนะ เอาความคิดเนี่ยให้มันฝังอยู่ในอาการตัวนี้ ลมเข้าก็ฮู้จักว่าพุท ลมออกก็ฮู้จักว่าโธนะ สอนเจ้าของนะ ตั้งเจตนาไว้ให้มันชัดนะ มันมั่นนะ มันมั่นไว้ทีแรกก่อนจะนั่ง ในเมื่อสอนเจ้าของแล้วมันก็ อ้าว บาดนี้เข้าสู่ลู่วิ่งนะ เขาเอิ้นว่าเข้าสู่สนามแข่งนะ ฝึกซ้อมนะ เฮาก็นั่งเบิ่งบาด นั่งเบิ่งนะ ลมเข้าก็ว่าพุท ลมออกก็ว่าโธ เบิ่งต่อเนื่องไป เอาตัวนี้เป็นแกนกลางในการทำงานนี่อยู่นะ เป็นตัวความรู้สึก เป็นแกนกลางในการ ในขณะที่นั่งตัวนี้นะ ตัวนี้เป็นแกนกลางในการรู้สึกอยู่นะ บาดความคิดฟุ้งซ่านเข้ามา เฮาสิฮู้ว่าความคิดขึ้นมา เฮาก็เห็นนะ แต่ว่าเฮาสิบ่ถิ่มแกนกลางจั่งซี้นะ มีความสำนึกอยู่นะ สำนึกคือเจตนาเก่าที่ตั้งมาทีแรกนั่นแหละ ว่าจะรู้ลมเข้าที่ว่าพุท ลมออกว่าโธนี่อยู่ สิบ่ถิ่มนะ แม่นสิรู้บ่ชัดเต็ม 100 เปอร์เซ็นต์ก็ซ่าง บ่คือทีแรกก็ซ่างนะ เพราะว่าความฟุ้งซ่าน ความคิดมันเข้ามากวน แต่ว่าสิบ่ถิ่มความรู้สึกที่ว่าลมเข้าก็ว่าพุท ลมออกก็ว่าโธนะ ความฟุ้งซ่านก็มาโจ้อยู่ ก็มาโจ้มากวนนะ ก็ฮู้อยู่คือเก่า ฮู้อยู่ แต่ว่าโดยที่เฮาบ่ถิ่มเจตนา คือความรู้สึกว่าลมเข้าว่าพุท ลมออกว่าโธนี่อยู่ อีกแป๊บหนึ่งบาดความฟุ้งซ่านมันก็สิหายไป ตัวนี้มันก็สิเด่นขึ้นมานะ มันสิถิ่มซะ มาขี่รถไปจั่งซี้นะ แมงไหม้ แมงไหล แมงเม่าบ่ ขี่ไปเปิดไฟยามมื้อเช้ากลางคืนจั่งซี้นะ จักแมงหยังแหละ มันแล่นตำไฟ ตำหน้ารถ นั่นแหละคือความฟุ้งซ่าน สมมุติให้ฟังนะ เฮาขี่ไปเฮาบ่หยุดนะ แมงเม่ามันก็ถืกชน ถืกกระจก ถืกหน้ากันชนแหน่นะ มันก็ปิวทั้งข้าง ตกใส่ขี้ดินแหน่ นี่คือความฟุ้งซ่าน เทียบเคียงให้ฟัง คันเฮาบ่ถิ่มรถนะ รถมันก็ยังแล่นคือเก่านะ คือสติที่บ่ถิ่ม ลมเข้าว่าพุท ลมออกว่าโธนะ แม่นมันสิบ่ชัด 100 เปอร์เซ็นต์ก็ซ่าง แต่ว่ามันก็ยังมีอยู่นะ ถือว่าใช้ได้นะ ถือว่าเฮายังเป็นการปฏิบัติสติอยู่นะ แต่ว่ามันบ่ทันเต็มร้อย คันเต็มร้อยแล้วมันก็ฟุ้งซ่าน มันก็เข้าบ่ถึง แต่ว่านี่มันบ่ทันเต็มร้อยแล้ว มันถืกแล้ว ความฟุ้งซ่านมันจะค่อยมี แต่ว่าคันถิ่มลมเข้าลมออกน่ะ คือว่าเผลอแล้วนะ การงานนี่ขาดช่วงแล้ว เผลอสติแล้ว แต่ว่าคันยังมีลมเข้าอยู่ เห็นอยู่ลางๆอยู่จั่งซี้นะ เพียงแต่มันดึงลมมาคืนทันทีทันใด บ่ทันได้นะ แต่ว่าเห็นอยู่ มันมีอยู่ ลมเข้าก็ฮู้จักทุกครั้งว่าพุทอยู่ ลมออกก็ฮู้จักอยู่ว่าโธทุกครั้งอยู่ เพียงแต่ว่ามันเห็นลางๆ จิตมันบังคับบ่ทันได้ มันยังสิไปหา สิไปแล่นนำก้น แล่นตามมัน ความคิดที่มันขึ้นมาในขณะนั้นอยู่นะ แต่ว่ามันก็ยังห่วงลมเข้าว่าพุทอยู่จั่งซี้นะ ถือว่าใช้ได้ โจ้กันไว้แนวนั้นแหละ เอาไปมา มันสิมีอันใดอันหนึ่งมันสิยอมแพ้นั่นนะ คันเจตนาเฮาตั้งไว้บ่ยอมคลาย มันสิดึงมาใส่กับเจตนาตัวเก่าที่แรกที่ตั้งไว้ คือลมเข้าว่าพุท ลมออกว่าโธนะ มันสิดึงลมมา มันสิปล่อยความฟุ้งซ่าน ความคิดนั่นนะ เรื่องต่างๆเนี่ย มันก็สิถิ่มไป ถิ่มไปเรื่องนี้ เรื่องใหม่ก็มาคือเก่า แต่ว่าเฮาบ่ถิ่มลมเข้าว่าพุท ลมออกว่าโธ ความฟุ้งซ่านมันก็สิมาจรมาเรื่อยๆ เอาไปมา เอาฝึกนั่นแหละ ฝึกสติรู้ความคิด เห็นมันเข้ามา เห็นมันออกไป เฮาสิค่อยเกิดปัญญาบาด ปัญญาสิเกิดจากการฝึกเด้บาด ส่ำเฮาเฮ็ดบักทุเรียน เฮามีความช่ำชอง เฮาฮู้จักเลย บ่ต้องไปหาคิดดนน่ะนะ เห็นใบมันปั๊บนี่ฮู้จักเลยว่ามันเป็นหยัง เห็นมันโลนแหน่น้อยหนึ่งก็ฮู้จักแล้ว แก้ถืกเหตุมันนั่นแหละ นี่นะ เฮาชำนาญ นี่คือกัน การฝึกสติ เบิ่งลมเข้าลมออก คันเฮามีความชำนาญ เฮาเบิ่งไป เฮาสิมีความชำนาญเองโดยอัตโนมัติ เห็นความคิดมันเกิดขึ้นมา เฮาก็เห็นนะ อ๋อ ตัวนี้ขึ้นมาแล้ว เฮาเคยเห็นแล้ว จั่งซี้นะ เฮาก็บ่ซ่า ละความพอใจและความไม่พอใจออกเสียได้ เพิ่นว่านะ ละความพอใจและบ่พอใจในความคิดนั่นที่มันเกิดขึ้นมา มันก็ดับไป มันบ่มีค่า เหตุที่มันเกิดขึ้นมา เฮาบ่สามารถจะละความคิดนั้นได้ เพราะว่าเฮามีความพอใจแล้วก็บ่พอใจเกิดขึ้นอยู่ มันก็เลยเกิดความทุกข์อยู่หั่นนะ มันเลยบ่สามารถจะละได้นะ คันเฮาบ่มีความพอใจ บ่พอใจ เกิดขึ้นมามันก็บ่มีกำลัง บ่มีผลกับสติของเฮา เฮาก็สามารถจะตั้งเจตนาอยู่ที่ลมเข้าก็ว่าพุท ลมออกก็ว่าโธนะ อยู่โดยท่าเดียว สิ่งนั้นเกิดขึ้นมามันก็ดับไป เกิดดับไป ไปมานี่ เฮาก็ตั้งมั่นอยู่ที่ลมเข้าลมออกนะ มันก็ตามเข้าไป ตามออกมา มันก็สิเข้าสู่องค์ของสมาธิ มันบ่ได้มีหยังยากเด้นะ เพียงแต่ว่าเฮาบ่สามารถจะตั้งสติอยู่ที่ลมเข้าต่อเนื่องได้นะ ในส่วนนี้นะ คันถ้าสามารถตั้งได้นะ มันก็บ่มีหยังยากนะ บรรลุเป็นอรหันต์เลยเด้ คันเฮ็ดได้นะ เห็นลมเข้าลมออกต่อเนื่อง มันก็สงบเข้า สงบเข้านะ ในส่วนนี้นะ จั่งว่าในงานของเฮาคือการปฏิบัติ พยายามเบิ่งนี่แหละ เบิ่งช่วงต้นคืออาตมาว่าเนี่ย เบิ่งเจตนาเนี่ย ในขณะที่นั่งอะนะ อย่านั่งถิ่มนั่งทุ่มไปเลยนะ นั่งโดยที่บ่มีเจตนาเนี่ย มันเผลอ เผลอโดยที่บ่รู้โตนะ เผลอโดยที่บ่รู้โต รู้โตอีกเทื่อหนึ่งก็คือตีระฆัง แม่ โอ้ย แล้วล่ะตัวนี่ กูสงบแล้ว เพิ่นว่า สงบอีหยัง ไปหาคิดกับความคิดอยู่หั่นนะ เพลินไปอยู่หั่น บ่เจ็บขาเจ็บดากนะ มันก็คราวเดียวอีหลี แต่ว่ามันยังบ่แม่นความสงบ บ่ได้สตินั่นนะ การจะนั่งให้มันได้เกิดสติ เกิดประโยชน์ คือต้องจิตอยู่กับลมเข้าต่อเนื่อง เห็นอยู่นะ เห็นมันเข้ามันออกอยู่ต่อเนื่องนะ ก็เบิ่งอยู่หั่นละนะ นั่นคือการฝึกสติ มันจะได้บารมีนะ ได้บารมีนะ ได้กำลังของฐานของสมาธิซะนะ ฐานของสมาธินะ คันแนวนี้ชาติเดียว คันเบิ่งลมเข้าลมออกได้ต่อเนื่องนี่ ชาตินี้ก็สามารถจะได้แล้วนะ ได้ความสงบ ได้ปฐมฌาน ได้ขณิกะ ได้อุปจาระนะ ในส่วนนี้นะ แม้นจะบ่ได้อรหันต์ก็ซ่าง แต่ว่ามันได้สมาธิ ชาตินี้เฮ็ดได้นะ แม้นบ่ได้ในขณะที่นั่ง ก็ไปได้ตอนที่เจ็บไข้ได้ป่วย คืออาตมาว่านะ เข้ากึ๊บไปเลยนะ ในส่วนนี้บ่ได้ยากนะ คันสามารถเบิ่งลมเข้าอย่างต่อเนื่องได้ แม้นสิบ่สงบก็ซ่างในขณะนี้ แต่ว่ามันก็เบิ่งเห็นต่อเนื่องได้นะ ถือว่าเข้าใกล้แล้ว จะรวมแท้ บ่คาใดก็คาหนึ่ง เพียงแต่ว่าในขณะนี้มันยังบ่ทันพร้อม แต่ว่าก็เกิดความทุกข์ ทุกข์กายซะ ใช้คำว่าทุกข์กายนี่ เจ็บไข้ได้ป่วยจะตายมานี่ปั๊บนี่ มันสิรวมเองมันเลย จิตมันสิเข้าสู่ของเก่า เบิ่งต่อเนื่องนี่แหละเป็นฐานนะ มันสิเข้าสู่กลับเข้าไปโลดนะ คันแนวเนี่ยคือบารมีเข้าได้เป็นพรหม เป็นพรหม เป็นอย่างขี้ฮ้ายเป็นพรหมน่ะนะ เลยไปสู่สวรรค์ เลยสวรรค์ไปแล้ว เป็นพรหมไปแล้ว นี่แหละวิธีการฝึกหัดนะ ฝึกหัดวิธีการฝึกสติ ฝึกสมาธิ ยามมื้อเช้าแฮ่งเบิ่งง่าย แฮ่งม่วน ยามมื้อเช้าอย่าเปิดพัดลม ยามมื้อเช้าถือโอกาสอย่าเปิดพัดลม ให้เบิ่งบรรยากาศที่มันเป็นธรรมชาตินะ คันเปิดพัดลมแล้วมัน ลมแล้วมันมากวนนะ ความรู้สึกเฮาบ่ชัด พัดลมมันมากวนเฮา มันสิมาถ่ออยู่นำร่างกายเฮา มันสิเบลอ เฮาสิเบิ่งอาการลมเข้าลมออกบ่ชัด เพราะว่าการฝึกสติ ฝึกสมาธินี่ เบื้องต้นนี่ ให้มีความรู้สึกร่างกายนะ อาศัยความรู้สึกเด้ เว้าที่ความรู้สึก ตัวนี้บ่ได้ฝึกกสิณ ตัวนี้เว้าหมายถึงว่าการฝึกสมาธิแบบอานาปานสตินะ คือความรู้สึกโต รู้เห็นร่างกายมันหายใจเข้าหายใจออก บาดนี้คันเปิดพัดลม มันเบลอ มันบ่ชัดนะ แต่ว่ายามมื้อเช้าพยายามอย่าสิไปเปิดพัดลมนะ ให้มีความรู้สึก คันบ่หลับเด้นี่ คันบ่หลับนี่สิเห็นชัด เห็นชัดว่า เออ มันขยับ ขยับเข้า ขยับออก นี่แหละ จับตัวนี้แหละ ว่าซั่นนะ สอนเจ้าของนะ มันสิเบิ่งต่อเนื่องไปนะ เบิ่งต่อเนื่องไป มันสิได้ มันสิอัพเลเวลแบบไวยามมื้อเช้านะ คันบ่หลับเด้ คันบ่หลับนะ แม่นบ่หลับก็ซ่าง บางเทื่อมันก็มีอันความมันเซื่องซึมอยู่เล็กน้อย แต่ว่าก็ได้ คันบ่หลับ เบิ่งเห็นอยู่ เห็นอยู่ว่ามันเข้ามันออกอยู่ แต่ว่าบางครั้งมันก็ซึมๆอยู่หน่อยหนึ่งนะ เพราะว่ามันบ่ได้ละนิวรณ์แบบสิ้นเชิงแบบ 100 เปอร์เซ็นต์น่ะนะ มันยังมีความถ่วงอยู่นะ ความถ่วงเป็นอาการอยู่ แต่ว่าคันเฮาเฮ็ดไปเรื่อยๆ ต่อไปต่อมาแล้วบาดมันก็สิเก่งกว่าอันไอ้นิวรณ์น่ะนะ มันสิตัดนิวรณ์ได้นะ ต่อไปมันก็สินะ เป็นกำลังของสมาธิน่ะนะ เบิ่ง นะ เบิ่ง เพราะว่าคนเฮามันจิตใจมันบ่ได้อยู่ส่ำเก่าเด้ บางครั้งมันถืกความคิดรบกวนนะ มันก็บ่แจ่มชัด บางครั้งมันก็ถืกการนอนดึกรบกวน มันก็บ่แจ่มชัด บางครั้งมันก็เกิดความเมื่อยล้าจากการทำงานสารพัดอย่างนะ เห็นอยู่ลมเข้าลมออกนี่บ่ขาด แต่ว่าอาการที่มันสิมีอาการใด คือหยัง อาการไอซึมๆ หน่อยหนึ่งจั่งซี้นะ มันสิเป็นแนวนั้นนะ เบลอก็ได้ แล้วแต่สิเอิ้นนะ เบลอนะ แต่ว่าลมเข้าลมออกเห็นอยู่ บ่ได้ขาดช่วง แต่ว่าเพียงแต่ว่ามันสิมีอาการเบลอนะ บางครั้งก็อึดอัดนะ อึดอัดอยู่จั่งเทื่อก็ดี เห็นลมชัดอยู่ สงบอยู่ แต่ว่าแฮ่งอึดอัดจั่งซี้นะ เพราะมันวางจิตบ่เป็นกลาง หลายอย่างนี่บ่ได้ง่ายคือเว้า แล้วก็บ่ได้ยากนะ แต่ว่าสำคัญให้มันจับลมเข้าลมออกให้มันต่อเนื่อง นั่นถูกแล้วนะ เฮ็ดไปเรื่อยๆ บาดถึงคราวเวลามันพร้อมแล้ว บาดมันสลัดความที่เฮาคิดว่านะ มันเป็นนั่นเป็นนี่ มันบ่เป็นกลางอะนะ มันสิค่อยปรับสมดุลเข้า เอาไปมานั่นล่ะ มันก็สิเข้าสู่ไอ้จุดที่มันเดินถูกต้องนะ วิธีการฝึกนะ เฮาค่อยๆ ศึกษาเบิ่ง ในขณะที่เบิ่งลมเข้าน่ะ เป็นตัวที่เฮาวิจัยงานของเฮาน่ะนะ คันวิจัยแนวนี้ อยู่แนวนี้อยู่นั่น บ่มื้อใดก็มื้อหนึ่งล่ะนะ เฮาสิได้ประโยชน์จากจุดนี้นะ จุดนี้นะ อย่างน้อยๆ คือได้สติ ได้สติการใช้ชีวิต สิเห็นเจ้าของ เห็นผู้อื่นนะ มันสิหยุดยั้งชั่งคิดได้นะ เกิดเหตุการณ์แนวนี้ เฮาสิรู้จักมีสติขึ้นมา คิดปั๊บขึ้นมานะ มันเป็นผลจากการฝึกนี่แหละนะ จากการฝึกนะ นี่วิธีการฝึกเบื้องต้น มาเนี่ยเว้าเกี่ยวกับเรื่องอันนั้น ไอ้อิหยังล่ะ ไอ้แม่น้อยสิประชุมอยู่นี่บ่ ใช้สถานที่นี่บ่ บ่ใช้เก้าอี้บ่ นั่งเอาเลย ก็จัดเอา จัดเอา โต๊ะอิหยังต่างๆ ก็เบิ่งเอา แล้วแต่สิจัดอันนี้เอานะ เอามาอันนี้เอา เอา บาดนี้ถือโอกาสอันนั้นบ่ ถือโอกาสมาหาตัดหญ้านำบ่ เอารถไถมาแล่นตัดหญ้านำ ส่วนตัวจั่งค่อยสิงาม คนมาก็จั่งค่อยสิแปลนความหมายนั่นนะ เอารถไถมาแล่นตัดคราวเดียว ถือตัดงานประชุม อสม. นำ แล้วก็ตัดเข้าพรรษานำ พอดีตัว ถือโอกาส มันฮกแหม แถวอาตมาฮกแฮง แม่น แถวอาตมาหน้านี่ฮกแฮง มันฝนตก ฝนตกมันเกิดไว ตอนนั้นพญานี่มาตัดตอนนั้น เดือนกว่าแล้วเด้เนาะ เดือนกว่าแท้ แม่น เดือนกว่าแล้ว เคยเว้าอยู่ว่าตอนนั้นเดี๋ยวจะค่อยไปตัดอีก ช่วงก่อนจะเข้าพรรษาอีกประมาณเดือนกว่าๆ เขามาตัดนั่นน่ะ ตอนนั้นน่ะ นี่แหละ มาถึงว่ากันอยากให้มันแปลน เอารถไถมาตัดจักหน่อย เตรียมงาน คนไปคนมามันก็งาม หนึ่ง แล้วบาดนี้สอง บาดนี้ก็ห้องน้ำ ห้องน้ำก็จะค่อยมาล้างแหน่นะ ผู้ใดอยากเบิ่งอยากแยงนะ ทำสะอาด ผู้อยู่นี่ก็อย่าสิไปเอาของไปไว้อยู่ในห้องน้ำนะ ให้มันแปลนคือจั่งไปเข้าปั๊มน้ำมัน ปตท. เห็นบ่ เขาเจ้าก็บ่ได้มีของอิหยังอยู่ในหั่นเด้ ให้เป็นที่ที่คนเข้าได้ส่วนรวมจั่งซี้นะ คันเอาของไปไว้นั่น เขาไปเข้า คนไปเข้า เขาเจ้าก็นะ เขาเจ้าก็ว่า เขาเจ้าก็เนี่ยมันฮกเนาะ จักเอาหยังไปไว้จั่งซี้นะ ให้เฮารู้จักนะ ในส่วนนี้นะ อย่าไปจองไว้ อย่าเป็นห้องของเจ้าของ ของผู้นั้นผู้นี้นะ ให้รู้จักวิธีการใช้ของวัดนะ เขาเจ้าใช้ เขาเจ้านะ เขาเจ้าก็นะ บ่ได้นินทานะ เอิ้นว่าบ่ได้นินทานะ เฮาก็ หน้าที่เฮาก็บ่บกพร่อง เขาเอิ้น ตัวนี้ เกี่ยวกับเรื่องห้องน้ำ กับอันหนึ่งอะ ต่อ เดี๋ยวเอาป้ายไปติดบ่ เขียนป้ายว่าอย่าไปหาไก่ต่อเด้อ ว่าซั่น อยู่กอไผ่นั่นนะ อย่าไปมุดอันนั้นมัน อย่าไปมุดไปหาหยอกมัน คันบ่หยอกมันก็บ่เป็นหยังดอก อาตมาบางบ่ายๆ ก็พยายามมีก็ย่างหะอยู่หั่นก็บ่เป็นหยัง ว่าแต่อย่าไปซูนกอไผ่นะ อย่าไปหะ อย่าไปหาหยอกมันนะ ย่างธรรมดานี่นะ อย่าไปทำท่ามีพิรุธ ยินบ่ อย่าไปทำท่าย้าน อย่าไปทำท่ามีพิรุธนะ แนมซ้ายแนมขวาอยู่หั่น มันก็สิบ่ไว้ใจในต่อก็ดี มันสิ โอ้ย เพิ่นเนี่ยสิเอากูซะดอก กูตอดมันก่อนนะ ใส่เอาหัว ส่วนหมู่มันตอดน่ะไข้เด้นะ ทำท่าไปเรื่อยๆ บ่ได้หัวซามัน มันก็บ่หัวซาคือกันนะ ย่างพาย่างมาอยู่นะ มันอยู่ไป คันมันบ่ตอดคน มันก็อยู่ไปได้นะ ในส่วนนั้นนะ อยู่ ก็บ่ได้ไปเบียดเบียนมัน คันซั่นสิไปเอาอันเบียดเบียนมันก่อนเนี่ย เดี๋ยวเฮาสิเป็นเวรเป็นกรรมนะ คันมันสร้างความ อันนี้เฮา บ่ไหวอีหลีก็จั่งค่อยพิจารณานะ ตอนนี้มันอยู่เงียบสงบอยู่ อยู่ไปนะ ให้โอกาสมันนะสินะ มันมาอาศัยอยู่สินะ อ้าว ตามนี้ละ ไป วันที่ 27 แล้วเนาะ